안녕하세요, 불타는 꼬꼬입니다. 나인봇을 타게 되면 주행 중에 달그락거리는 잡소리가 나게 되더라고요. 잡소리의 원인은 바로 여기에요. 벨이 바닥 노면 진동에 의해서 떨리게 되고, 이 떨리게 되는 진동 때문에 이렇게 플라스틱이 같이 이렇게 유격이 있어서 움직이게 되면서 잡소리가 나게 되더라고요. 오늘은 그래서 이 플라스틱 벨에서 잡소리가 나지 않게끔 해보려고 합니다. 먼저 손잡이 고무 그립을 핸들에서 분리를 할 거예요. 분리하는 방법은 그냥 힘으로 잡아당기면 됩니다. 네, 이렇게 고무 그립을 분리를 했고요. 이 벨 자체가 유격이 너무 심하기 때문에 이 벨을 뜯어서 분해해서 이 안에다가 소음제, 흡음제 같은 거를 넣어서 잡소리를 좀 제거해 볼까 해요. 이렇게 핸들바에서 핸들 그립을, 고무 그립을 분리를 하고 나니까 벨 자체가 핸들에서 더 빠지지 않도록 이렇게 멈춤 장치가 있는데, 이 안에 육각으로 된 나사가 있어요. 이거를 풀어내야 될 텐데 크기를 재보니까 2.5mm 정도 되네요. 2.5mm 정도에 되는 육각을 가지고 풀어보겠습니다. 나사를 풀어놓고 보니까 록타이트가 발라져 있었군요. 그리고 결합되는 부위를 보니까 이 안쪽에 나사 홈이 정확하게 이 자리에 파져 있기 때문에 더 안쪽으로 밀어서 붙이기는 어려울 것 같아요. 그래서 그냥 벨을 분리해서 안에 흡음제 같은 것을 넣어 보겠습니다. 우선 이렇게 벨 자체를 분리를 했어요. 자, 이렇게 분리된 벨을 보니까 이렇게 플라스틱 4군데가 결합을 할 수 있게끔 되어 있네요. 이 부분을 드러내 보도록 할게요. 이렇게 먼저 한쪽을 당겨서 건 다음에 나머지 두 쪽을 빼보도록 하겠습니다. 분리가 되네요. 잡음이 발생하는 부위가 이 검정 플라스틱과 이 회색 플라스틱 사이에 유격 때문에 그러는 것 같아요. 그래서 이 부분에다가 무언가를 덧대서 떨리지 않게끔 할 거고요. 그 다음에 이 플라스틱이 마지막 이 검정 플라스틱을 결속해 주는 부분인데, 이 플라스틱도 아주 미세하게 조금씩 흔들림이 있으니까 이 부분도 흔들리지 않게끔, 이렇게 흔들리면서 소리가 날 수 있는데 흔들리지 않게끔 여기다가 무언가를 발라서 유격이 없게끔 해줄 거예요. 이 유격 사이에 어떤 거를 집어넣을지 한참을 고민했는데, 카페에서 보니까 어떤 분이 마스크 안쪽에 있는 부분을 잘라서 넣었다고 하더라고요. 그래서 마스크를 가위로 잘라서 이 안에 있는 유격 부분에 덧대어 볼까 합니다. 이렇게 마스크를 가지고 유격 부분에 덧대어 봤어요. 이제 조립을 해서 유격이 많이 사라졌는지, 그리고 잡소리가 이제 안 나는지를 확인해 보도록 하겠습니다. 자, 이렇게 유격에다가 마스크 속지를 대놓고 조립까지 끝났습니다. 이제 나인봇 맥스에 결합을 해서 잡소리가 사라졌는지를 확인해 보도록 하겠습니다. 이 안쪽에도 유격이 있어서 유격을 잡으려고 안에 마스크 속지를 대서 보기에는 좋진 않지만, 이 부분이 이렇게 들어가면서 완전히 핸들 그립과 결합이 되면 보이지 않는 부분이기 때문에 크게 개의치 않아도 될 것 같아요. 결합을 해보겠습니다. 벨소리 잘 작동되고 흔들었을 때 크게 이렇게 흔들리지가 않아요. 조립은 분해의 역순이니까 아까 뽑아냈던 그 멈춤 장치
다시 결합을 할 거고요. 추가적으로 이 브레이크 레버도 지금 이 안에 벨이 이렇게 유격이 있기 때문에 브레이크 레버도 풀어서 완전히 밀착시켜서 이 부분에도 유격이 없도록 해보겠습니다. 브레이크는 5mm짜리 유광 렌치가 딱 맞네요. 유격이 있을 정도까지 풀어주고 바짝 당겨서 다시 조립을 할 겁니다. 주의해야 될 점은 이 안에 있는 이 브레이크 레버 선이 짧으면 이제 단선에 우려가 있으니까 유격이 브레이크 선에도 유격이 있는지까지도 한 번 더 확인한 다음에 바짝 당겨서 결합을 하겠습니다. 이 브레이크 레버만 가지고도 어느 정도 유격을 잡기 때문에 떨림의 잡소리를 예방할 수 있을 거예요. 근데 저는 이제 이 안에다가 마스크를 덧대었고 브레이크 레버까지 이렇게 붙여서 유격을 완전히 없앴다라고 생각을 하니까 여기서 날 수 있는 잡소리는 이 정도가 최대이지 않을까 싶습니다. 브레이크 정상적으로 작동하는 거 확인했고요. 이제 마지막으로 아까 맨 처음에 분리했던 핸들 그립을 꽂을 겁니다. 고무, 홈 확인하고 꽂으시면 됩니다. 꽂는 방법은 그냥 있는 힘껏 밀어 넣어주시면 됩니다. 자, 오늘은 이렇게 나인폿 맥스 벨 소리에서 나는 잡소리를 해결하는 방법에 대해서 알아보았습니다. 오늘 영상이 도움이 되었다면 구독과 좋아요를 부탁드릴게요. 그럼 안녕!